자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 찹쌀떡 수고하니 너무 맛있어요 아이스 랩 치즈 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 바삭바삭 너무 맛있어 딸기 바삭바삭 너무 맛있어 오징어 오징어 찹쌀떡 팽이버섯 오징어 쫄깃쫄깃 여러분, 정말 맛있네요 ㅠㅠ 어묵을 먹으면 더 맛있었어요 뱅뱅뱅.. 먹으면 더 맛있어.. ㅎㅎ 먹은 이 치즈들은 너무 맛있어.. 대단해를 먹으면 더 맛있게 드셔보세요 이 치즈가 조금 더 맛있어.. 이 치즈는 진짜 맛있어.. 치즈가 엄청 맛있어.. 맥주에 오징어 너무 좋아요 많이 먹어야지 여러분도 먹어야지 저흙, 그치, 맛, 국물, 고추냉이를 해서 더 맛있게 먹어야지 너무 맛있을때 진짜 맛있게 먹었어요 맛있어 고춧가루 아삭아삭 마요네즈 치즈볼 바삭바삭 다음 영상에서 만나요.